చాలా తక్కువ ప్రైస్కి వచ్చేస్తుందండి ఈ శారీస్. సో ఇట్స్ కాస్ట్ జస్ట్ 800 రూపీస్ అండి. కేవలం 800 రూపీస్ మాత్రమే. కాంచీపురం ఆర్గాన్జా శారీస్ అండి. వెరీ లైట్ వెయిట్ అండ్ ఆర్గాన్జా జాక్వర్డ్ వచ్చింది. మల్టీ సీక్వెన్స్ ఫుల్ హెవీ వర్క్ ఆన్ శారీ అండ్ ఆర్గాన్జా బ్లౌజ్ వచ్చింది. చాలా చాలా బాగున్నాయి. ప్రతి కలర్స్ ఉన్నాయి. చెక్అవుట్ చేయొచ్చు మన పేజ్లో. సో మీకు ఇంకేమైనా డీటెయిల్స్ కావాలంటే జస్ట్ వాట్సాప్ అస్ అండ్ సీ హౌ